ওগু দেখার লাগিন আমরা 1.5 ঘন্টা সফর করলাম, রাস্তা বানাইয়ার আমরা। হ্যাঁ, আইয়ার, আইয়ার। ও বাবা, সামলা করবো, মোবাইল রাখি দিস। আর না। জঙ্গলর ভিতরে দেখরানি কিলা সুন্দর গুয়ার গাছ লাগাইছে। হ্যাঁ, এখন আমরা এক জাগাত যাইয়ার, একটা জাগারে ডিসকভার করার লাগি। সো, আমার লগে আমার ভাই মার্শেল ভাইও আছইন। সো, আপনাইন্তরে এক জাগা দেখাইমু আমি। বাক্কা দূরই যাইতে লাগে, জঙ্গলর ভিতরে ভিতরে। খুব সুন্দর বলে হুনছি জাগাটা, যাই দেখি আই। জঙ্গলর মাঝখানো পাইপ এগু দেখিয়ার। আর এগু হুনিয়ার বলে এখন কইতরা এগু পানি যায় এগু দিয়া। ও দেখরানি কিলা দোয়া দিয়া পানি। তো এগু দিয়া এগুত বলে ব্রিটিশর আমলর বানাইল, কালাইনছড়ার ভিতরে দি যায়, কালাইনছড়া বাই দিয়া। চিন্তা করদেন, ও দেখরানি পাইপ। কত সুন্দর সেওয়া। ও হো হো। আমার সামনে মার্শেল ভাই যাইতরা। চিপায় চাপায় আমরা ডিসকভার করি আর জাগা এখানে আপনারে কইমু। হ্যাঁ। আরে ভাই, দাঁড়াও। খালি পড়লেও তলে গেছে গিয়া। হ্যাঁ। দা কুম্বা চিপা চাপা আরে। আইয়া নষ্ট হয়ে গেছে। বদলাই। ও দেখইন। ওটা ভাই পাইপ ডুলাইছে। ওগু নষ্ট হয়ে গেছে, ব্রিটিশর আমলর ইগু। আর হগু লাগাইছে নয়া পাইপ। বুঝলে? ওই দেখো ভাঙছে। ইটা করদাইনি, আমরা মাঝে পানি পাইকু। কুম্বায় কুম্বায় দেখি পাই। মানুষ কিতা উবাই দি আনতাই? মানুষ কিতা উবাই দি আনতাই? অ্যাডভেঞ্চারাস ট্যুর চলে। ও, মানষরে অ্যাডভেঞ্চারাস ট্যুরর লাগিন আমরা ডিসকভার করিয়ার জাগা এখান। বড় সুন্দর হুনছি এখান। যাই হোক, ওরে বাপ রে, জুরুম দেখি। ওরে বাবা, সামলা করবো, মোবাইল রাখি দিস। আর না, পানি আইছে, এটা। ও দেখো ঝর্ণা। আপনাইন্তরে দাঁড়াইয়া দেখাই। ও হো হো, ওয়াও। কতখান জাগা আমি ই জাগাত ভিডিও করা গেছে না, ইটা ও চিপা চিপা খালি তলে খালি সিসলি যাও দুদিন। তে শেষ তুমি আর তলে বেড়ে দেখো ব্রিটিশর বানাইল পাইপ। ও আচ্ছা। ও ওয়াও। ও। ও ওয়াও, ও মা। কত মানুষ ইয়া। ও ওয়াও। ও আচ্ছা। ঝর্ণা রে। হ্যাঁ। তবু পানি হওয়ার বাদে খুব পানি পড়ে। ওই দেখইন, অনো পানি যাইতো করিয়া পাইপ দেওয়া অইছে। আর অলরেডি গো ওই দেখইন আরো পাইপ আছে রাখা, ব্রিটিশর পানি। ও পাইপ তলে থেকে পানি যায় গো। তো এখন আমরা দুইটা জিনিস ডিসকভার করলাম। একটা অইলো ঝর্ণা, খুব সুন্দর, বুঝছইন নি? ই অত বড় পাথর, বুঝছইন, ফিসকে তারা ডাইল দিছে। আর 2 নম্বর, ব্রিটিশর একটা আমরা পাইপ আমরা জো করলাম। পানি ফালাই দিও, গরম পানি ফালাই দিও। ও ওয়াও, ও কত সুন্দর। তো পানি এখন কম পড়ে, এখন পানি নাই, আরো বেশ পড়ে। ও উপরে দিকে যাবে। খালি 2 ঘন্টা পর কি হইলো? 2 ঘন্টা কই আবার আমি শুদ্ধ রাখি। দরকার যে আর আইতো না। ও দেখো, ভিতরে আরেক ঝর্ণা আছে, আমরা মেইন ঝর্ণা ডিসকভার করি। খালি পাথর আর পাথর। ও ওয়াও, কত সুন্দর জাগা। মার্শাল ভাই, কিতা কইতাই? কিতা কইতাম? আমার ডর করে বাবা, আমার আইফোন, আইফোন, আইফোন। ও, বাবা, ঝর্ণা। ও, কুদরতে কিলা আপনি দিয়ে পাথর, এক পাথর দিয়ে ভাঙি দিল। ভাঙিয়া। ও, দেখুন কত সুন্দর ঝর্ণা। মার্শাল ভাই। ও, ওয়াও। ওই দেখো, কত সুন্দর যার পানি। ও, সুন্দর। অন্তিক দিয়া। ওয়াও। তো আমরা ফাইনালি এক জাগাত আইছি। তো বহুত সুন্দর, আপনারা দেখরায়, বহুত বড় বড় ঝর্ণা এগু। এগু মেঘ দেওয়ার বাদে আরো সুন্দর অইবো। আর অতখান দূরে আমরা আইছি, আইয়া ওখানো যেমনে দেখছি, সারা হেরান পানি অই গেছে। তো আমি আপনাইন্তর লাগিন কইমু, ওটা বা আইয়া আমরার বা জাগা ওটা বা করবার লাগিন। আর আমার লগে আমার ভাই আছইন, মার্শাল ভাই। এখন আমরা থুড়া পান খাইমু, কুয়াই কই, সরি, কুয়াই, কুয়াই খাইমু, ওই দেখো কুয়াই। হ্যাঁ, মার্শাল ভাই, তোমার কিলা লাগলো কও চাই? খুব ভালা লাগছে। খুব ভালা লাগছে। আইও বা, যারও দেখবার ইচ্ছা আছে, আইও। হয়। চলো, খোদা হাফিজ।